네 번째 질문입니다. 돌출입으로 인한 부자연스러운 얼굴과 코골이 증상, 이런 것들도 치아 교정으로 고칠 수 있나요? 라는 질문이에요. 음, 돌출입 같은 경우는 당연히 뭐 발치 교정 같은 것들로 해결을 해줄 수가 있고요. 네. 이 돌출되거나 아니면 코골이가 있거나 이런 것들이 원인이 무엇인가에 따라 가지고 같이 해결을 해줄 수 있는 경우들도 있습니다. 예를 음, 들어서 혀 위치 자체가 좋지 않은 경우들이 많거든요. 그래서 네. 앞니가 개교합이 된다거나 이러한 경우들이 혀를 내미는 습관이 네. 있다거나 그러한 경우들이 있는데 그러할 때 그러한 경우에서 습관 조절을 해주게 되고 네. 필요한 교정을 같이 해주게 되면 네. 아무래도 코골이까지도 조금 더 줄여주는 효과가 있을 때가 음, 있습니다. 네.